ఈరోజు మనం ఒక రుచికరమైన స్వీట్ చేసుకుంటున్నాం. దాని పేరు లవంగలతలు. దానికి కావాల్సిన పదార్థాలు: మైదా 1 కప్పు, పంచదార 1 కప్పు, కొబ్బరి తురుము 1 కప్పు, కావాల్సిన లవంగాలు, యాలకుల పొడి కొంచెం, డీప్ ఫ్రైకి సరిపడినంత ఆయిల్. ముందుగా మందపాటి పాన్ ఇలాంటిది ఏదైనా పెట్టుకుని అందులో ముందుగా కొబ్బరి వేసుకుని వేయించుకోవాలండి. 1 నిమిషం వేయించుకుని సిమ్లో పెట్టుకోవాలండి. పచ్చి కొబ్బరిని తురిమి ఇలా పక్కన పెట్టుకోవాలి. దీంట్లోనే పంచదార వేసేయాలి. పాకం వచ్చేదాకా ఇలా కలితిప్పుకుంటూ ఉండాలండి. ఒక 20 to 30 minutes పడుతుందండి ఇలా ఈ ప్రాసెస్ చేసేదాకా. ఇలా మాడకుండా కలితిప్పుకుంటూ ఉండాలండి. చూడండి, ఇప్పుడు ఇందులోనే యాలకుల పొడి వేసుకోవాలండి. యాలకుల పొడి వేసుకుని ఒకసారి కలితిప్పుకుంటే అలా పొడిలో ఆడేదాకా కలితిప్పుకుంటూ ఉండాలండి. దగ్గరికి వచ్చాక కట్టేసుకుని చల్లారిపోయాక స్టఫ్ ప్రిపేర్ అయిపోతుంది. కొంచెం టైం పడుతుందండి. అది అయ్యేలోపు ఈలోపు డఫ్ ప్రిపేర్ చేసుకుందామండి. ఇప్పుడు ఒక బౌల్లో మైదా తీసుకుని దాంట్లో ఆయిల్ కొంచెం వేసుకుని డఫ్ ప్రిపేర్ చేసుకోవాలండి. కొంచెం ఆయిల్ వేసుకుని, ఇంకా ఉప్పు అలాంటి ఏమీ అవసరం లేదండి, జస్ట్ అది వేసుకుని కలిపిట్టుకోవడమే. చపాతీ ముద్దలా కలుపుకోవాలండి. ఇదిగోండి, ఇలా డఫ్ ప్రిపేర్ చేసుకుని అది అయ్యేలోపు పక్కన పెట్టుకోవాలండి. జస్ట్ ఇలా కలుపుకోవడమే చపాతీ ముద్దలాగా. దీన్ని మూత పెట్టేసుకుని పక్కన పెట్టుకోవడమే. ఇది ఇంకా అవుతుందండి, కలిపిప్పుకుంటూ ఉండాలి. అలాగా దగ్గరికి వచ్చేస్తుంది. మన స్టఫ్ ప్రిపేర్ అయిపోతుందండి. చూడండి ఎంత పొడిలాడుతుందో. చల్లారితే ఇంకా పొడిలాడుతుంది. ఇంకా అయిపోయిందండి, కట్టేసుకోవచ్చండి. స్టఫ్ రెడీ అయిపోయింది. బాగా చల్లారాక స్టఫ్ అంతా ఒక పక్కన పెట్టుకుని స్టఫ్ ప్రిపేర్ చేసుకోవచ్చు. చల్లారి పెట్టుకోవడం అయిపోయిందండి. ఇప్పుడు ఒక బౌల్లో తీసుకున్నాను. ఇందులో పొడిలాడాక కొంచెం ఉండలుగా ఉంటాయి. ఆ ఉండలు ఉంటే కనుక కొంచెం మిక్సీ వేసుకోవచ్చు. చిన్న చిన్న పలుకులు ఉంటే మాత్రం పర్వాలేదండి. నేను ఆల్రెడీ మిక్సీ వేసుకుని అక్కడ పెట్టుకుని ఉంచుకున్నాను. ఇలా ఆ డఫ్ని ఇలా ఉండలు కింద చేసుకుని పెట్టుకోవాలండి. దీన్ని ఒక్కొక్క చిన్న చపాతీ ముద్దలాగా రౌండ్ చేసుకోవాలి. పల్చగా చేసుకోవాలండి. అలా చేసుకుని నేను రెడీగా పెట్టుకున్నాను అండి. ఇప్పుడు ఈ స్టఫ్ ఎలా పెట్టాలో చూపిస్తానండి. జస్ట్ చేతిలో అలా పెట్టుకుని ఒక స్పూన్ వేసుకుని వన్ సైడ్ అటు వన్ సైడ్ ఇటు మడత పెట్టుకోవాలండి. అలాగా ఫోర్ సైడ్స్ రెండిట్లకి అటాచ్ అయ్యేలా ఒక లవంగా పెట్టుకోవాలండి. అంతే, లవంగలతలు రెడీ. ఇంకోటి చూపిస్తా అండి. ఆల్రెడీ నేను పెట్టుకున్నాను, రెడీ చేసుకుని ఉన్నాను. ఇంకోటి పెట్టి చూపిస్తాను ఎలా పెట్టుకోవాలో.
అంతే అండి, లవంగలతలు రెడీ. ఇదిగోండి ఇలా ఉంటాయి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ అంతా వేసుకుని నూనె కాగాక ఒక్కొక్కటి వేసుకోవడమే అండి. ఒక 2 మినిట్స్ అయితే వేగిపోతాయండి. ఇలా తిప్పుకుంటూ ఉండాలండి. ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా వేయించుకోవాలండి. చూడండి అయిపోవచ్చుని, తీసేసుకోవచ్చు. ఇంకా అయిపోయిందండి. సర్వింగ్ బౌల్లో తీసేసుకుందాం. ఎంతో రుచికరమైన లవంగలతలు రెడీ అయిపోయినాయండి. సర్వింగ్ బౌల్లో తీసేసుకుందాం. మీరు కూడా ఇంట్లో ట్రై చేయండి. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.